너무 맛있어요. 너무 맛있어. 드세요, 드세요. 우리 농사지는 꽤 많아요. 금방 우울하다. 선생님 좋으라고 하는 거. 나 한 개 먹을 동안 두 개 먹으면서 뭘 안 먹으라고. 그러니까 선생님 뜻이야. 그냥 우리 재미나게 먹하고 먹고 놔두고. 이대로 그냥 오늘 밤 지새자. 그냥 동해바다라고 생각하고. 서울에서 도시에서 너무 해도 해도 안 돼서 몇 번이나 실패해서. 뭔가 마음의 용기를 찾으러 온. 바닷가로 온. 배탈으로 온. 배탈으로 온. 배인기 방출합니다. 배꼬동이 있냐. 배꼬동이다. 이때 섹스포. 얘 남자친구가 불러줬던. 있었어요, 남자친구가? 있었어요, 남자친구가? 없었어요. 부러지는 거예요. 어머나. 웬일이야. 언니 너무 잘 부르신다. 되게 아빠처럼 무신해. 멋있다. 왜? 20년째 저 혼자 이렇게 놀았거든요. 고생해. 이제 같이 놀아요. 그럼 내가 이렇게 배꼬동이 불리면 내가 다 쓴 내가 될게. 선생님 우리 너무 행복하다. 그쵸, 그쵸? 여기 동해바다. 진짜 대박이다. 그분이 아주 케미가 좋아요. 케미가 좋아. 감사합니다. 으앙